안녕하십니까. 닥터봉TV의 최봉균 원장입니다. 오늘은 저의 전공 분야죠. 복합악교정 수술. 복합악교정 수술이라는 게 정의가 따로 정해져 있지는 않습니다. 양악 수술, 돌출입 수술, 광대 수술, 턱끝 수술을 모두 동시에 시행하신 환자분의 이야기입니다. 우리가 악교정 수술에는 양악 수술과 돌출입 수술이 있죠. 그런데 이제 환자분들의 얼굴형 또는 뼈의 형태에 따라서 우리가 복합적으로 수술을 해줘야 되는 경우가 있어요. 무슨 말이냐면 양악이랑 돌출입을 같이 한다든가 아니면 양악 위아래 턱 중에 한 군데를 특별하게 한다든가 해서 뼈를 여러 조각 내는 경우가 있습니다. 오늘은 뼈를 15조각을 냈어요. 얼굴뼈를 어떻게 이 작은 얼굴 15조각을 내냐 라고 하시는 분들도 있는데, 오늘 환자분의 실제 이야기 들어갑니다. 먼저 CT를 보시면 파란색 화살표로 표시된 데가 전부 절골선이에요. 절골선이 많죠. 아래턱, 턱끝, 윗턱, 광대까지. 그래서 총 얼굴뼈를 15조각을 내었습니다. 윗턱에 8조각, 아래턱에 7조각을 내었죠. 그러면 오늘 환자분은 도대체 어떤 사연이 있으시길래 얼굴뼈를 15조각이나 냈을까요? 환자분의 방사선 사진을 보시면서 설명을 드리도록 하겠습니다. 먼저 CT를 보시면 입이 나와 있어요. 수술 전 환자께서 교정을 받으셔서 이빨 자체, 치아 자체의 각도는 뻗어지지 않았지만 치조골을 비롯한 입이 전체적으로 나와 있죠. 그리고 턱 뒤쪽의 파란색 동그라미는 기도입니다. 기도가 좁아서 환자분께서 코골이가 되게 심하세요. 가끔은 수면 무호흡도 있고요. 이렇게 입이 나오면서 기도가 좁아져 있는 경우, 기도를 넓히려면 위아래 턱을 꺼내야 되고, 위아래 턱을 꺼내면 입이 그렇지 않아도 나온 입이 더 나와서 못생겨지겠죠. 그래서 양악 수술로 위아래 턱을 꺼내고 돌출입 수술로 입을 집어넣습니다. 뿐만 아니라 환자분께서는 광대도 돌출이 되어 있고 또 턱끝도 넓으셔서 T절골 턱끝 수술과 광대 수술을 같이 받으세요. 또한 교합, 악궁이 일정하지 않아서 악궁을 벌려주는 수술까지 같이 하게 됩니다. 수술 결과를 보실까요? 먼저 CT를 보시죠. CT 보시면 파란색 동그라미 광대 수술 잘 되어 있고요. 빨강색 화살표가 가리키듯이 양악 수술로 위아래 턱을 앞으로 쭉 전진을 합니다. 그러면 기도가 넓어지겠죠. 그러면 위아래 턱을 꺼내니까 입이 너무 나와요. 그래서 돌출입으로 파란색 화살표처럼 입을 넣어 주었습니다. 그래서 이렇게 측면에서 봤을 때 이제 우리가 알 수 있는 거는 양악 수술과 돌출입 수술을 같이 해서 기도는 넓혀주고 입을 집어넣는 수술이었는데, 환자분 아까도 말씀드렸지만 광대 수술과 T절골 턱끝 수술을 하셨고요. 또 악궁을 벌려주는 수술을 같이 하였습니다. 그러면 기도가 어떻게 변했는지, 진짜 이렇게 해서 코골이가 없어졌나요? 라고 하실 분들이 계셔서 제가 기도의 변화를 설명드리도록 하겠습니다. 사진을 보시죠. 기도의 면적을 보시면 가장 좁아져 있는 최소 면적이 97.9였고 전체 부피는 14.3cc였죠. 수술 후 사진을 보시면 최소 면적이 157.4로 넓어졌습니다. 그리고 전체 부피도 16.1로 넓어졌죠. 이렇게 기도가 좁아져서 코골이가 있으면서 입이 나와 있는 경우, 대표적인 사례가 바로 하악외소증이라는 병입니다. 그래서 그런 경우에는 턱끝 전진을 해도 안 되고 언밸런스하지죠. 왜냐면 아래턱이 전체가 작은데 턱끝만 꺼낸다고 해결이 되겠습니까? 그리고 보형물을 넣는다든가 본시멘트를 이렇게 전체적으로 바른다든가 그런 거 기능적으로 아무 효과 없고 미용적으로도 어색하고 결국 이물 반응으로 다 제거를 하게 됩니다. 모든 보형물이 거의 다 제거를 하게 돼요. 그래서 이런 경우에는 이렇게 근본적인 양악 수술과 돌출입 수술을 같이 해주고 환자분들이 원하시는 광대나 턱끝 수술을 같이 시행을 할 수도 있습니다. 그러면 아니 양악 수술도 이렇게 오래 걸리는데 이렇게 얼굴뼈를 15조각을 내면 하루 종일 밤까지 수술하는 거 아니냐라고 하실 분이 계신데, 이분 3시간 40분 정도 소요가 되었습니다. 4시간이 조금 안 걸렸어요. 그래서 이전처럼 그렇게 하루 종일 수술하지 않습니다. 그리고 하루 입원하시고 그 다음날 퇴원하시죠. 오늘은 저의 전공 분야인 복합악교정 수술 그리고
광대 수술, 턱끝 수술 같은 안면 윤곽 수술까지 동시에 시행한, 아마도 얼굴뼈에서 시행하는 모든 수술을 다 같이 한 것 같아요. 얼굴뼈 15조각 이야기였습니다. 항상 2차적인 땜빵 수술을 받지 마시고 근본적인 해결을 하기 위한 근본적인 수술을 받으십시오. 닥터봉TV의 최봉균이었습니다.